วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกค่ะ มื้อนี้เป็นวันศุกร์ที่ 26 เนาะ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ นี่จะเป็นประวัติของ ช.เชษชัยค่ะ ช.เชษชัย ลาวพัฒนา 24 ออก 415 แล้วค่ะ 44 ค่ะ ของเพิ่นเข้าไปเต็มๆ เนาะค่ะ ล่างออก 44 ของ ช.เชษชัย เอฟซีเป็นจั่งใดแน่ค่ะ ไผได้ไผหมานบ่ เอฟซี ช.เชษชัย ไผได้ก็ดีใจนำเนาะ ของเพิ่นเข้าไป วิ่งรูดบนล่าง 44 เนาะพี่น้อง 415 แล้วก็ 44 ล่างของ ช.เชษชัย ไผได้ก็ดีใจนำค่ะ ดีใจนำ ยังบ่ทันได้ไปต่อไปใหม่ มื้อนี้เป็นมื้อใหม่เนาะค่ะ เป็นมื้อใหม่ กราบขอบบุญขอบคุณ ช.เชษชัยค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาเบิ่งตัวใหม่ แนวทางใหม่ของเพิ่นมื้อนี้เนาะค่ะ ช.เชษชัย วิ่งรูดเพิ่นให้มาค่ะ 0 กับ 2 สองตัวสี่หาง 03 04 23 24 เบิ้ล 00 22 สามตัวสามหาง 023 024 002 ค่ะ วิ่งรูดเพิ่นรองที่ 0 เด่นที่ 2 เนาะค่ะ เด่น 2 รอง 0 สองตัวนี้เน้น เอา เจ๊ตาบ่ได้วงกลมตัวนี่พี่น้อง เน้นตัวใดน้อมัน 03 04 23 24 เอา ขออภัยหลายๆ เด้อพี่น้อง บ่ได้วงกลมให้บัดนี้ เจ๊ตา เอา มักตัวใดก็เลือกเอาค่ะพี่น้อง เลือกเอาเนาะ ขออภัยหลายๆ ลืมวงกลมให้เพิ่น สี่หางนี่ แม่นหมดนี่ เด่นท่อกันบ่ เว้าไปเจ้าว่าติ เจ้าลืมวงกลมว่าติ เจ๊ตาว่าติ เอามาเบิ่งสองสามตัวค่ะบัดนี้ สามตัววงกลมอยู่บัดนี้ 023 024 อ้าว ชอบก็จัด ขัดก็ผ่านเนาะค่ะ สองตัวก็เลือกเอาเนาะค่ะพี่น้อง เจ๊ตาลืมวงกลม เลือกเอา ชอบก็จัด ขัดก็ผ่าน ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อเนาะค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อ ชอบก็จัด ขัดก็ผ่าน ไปต่อนำเพิ่นมื้อแลงเนาะค่ะ เป็นมื้อใหม่แล้ว เฮาก็ไปลุ้นกันมื้อใหม่เนาะ ลุ้นมื้อใหม่ เป็นวันใหม่ ต่อไปค่ะ ต่อไป มาดามคำนวณค่ะ ดารามาดาม คนสวยรวยน้ำใจมาแล้ว ดารามาดาม มาดามคำนวณค่ะ มาดามคำนวณ มาดามคำนวณของเพิ่นกะเข้าไปอยู่เด้อค่ะ เข้าวิ่ง วิ่งรูด วิ่งรูดของมาดามยังบ่ทันหลุดเด้อค่ะ ยังถือว่าเดินดีอยู่ค่ะ ของมาดาม สองตัวบ่เข้ากับตัวหนึ่งก็เข้าอยู่เนาะ ก็ถือว่ายังไม่หลุด ไปต่อตามใหม่ เอฟซีมาดามคำนวณ ดารามาดามคนสวยรวยน้ำใจเนาะค่ะ ไปต่อไปใหม่ค่ะ ไปใหม่กับเพิ่นมื้อแลงวันที่ 26 ลุ้นกันใหม่กับมาดามคำนวณเนาะค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 0 สองตัวสี่หาง 49 79 40 70 ค่ะ เบิ้ล 99 00 สามตัวสามหาง 904 970 990 วิ่งรูดเพิ่นเด่น 0 รอง 9 เน้นสองหางสองตัว 40 70 สามตัวเน้นสองหางค่ะ 940 970 พิจารณาพี่น้อง มาดามคำนวณ คนสวยรวยน้ำใจ เด่น 0 พิจารณาเบิ่ง จับตามอง เลขวิ่งรูดของมาดามคนสวย ดารามาดาม เอาแคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณ มื้อแลง 2 ทุ่มครึ่งค่ะ เป็นวันศุกร์แล้วมื้อนี้ วันนี้เป็นวันศุกร์ ไปต่อ ไปต่อไปใหม่กันกับมาดามคำนวณเนาะค่ะ ไปต่อเป็นของใคร ของซองสุวรรณค่ะ ซองสุวรรณเข้าไปเต็มๆ เนาะค่ะพี่น้อง แบบบ่ได้กลับบน บนสองตัวเนาะ ซองสุวรรณ เอฟซีซองสุวรรณค่ะ ไผได้ก็ดีใจนำซองสุวรรณ ไผตามเนาะ 15 บน 415 ค่ะ ล่าง 44 แบบบ่ต้องได้กลับค่ะ ของซองสุวรรณ เข้าไป 15 ไผได้ก็ดีใจนำเด้อค่ะ ดีใจนำ ถ้ายังบ่ได้เฮาก็ไปมื้อแลง พิจารณาเบิ่งใหม่ ไปต่อเนาะค่ะ ไปต่อมื้อแลง 2 ทุ่มครึ่งกับซองสุวรรณ ไปต่อมื้อใหม่ค่ะ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ ค่ะ ที่ให้แนวทางทางช่องมา ที่มาวางทางช่องของเจ๊ตา แนวทางของเพิ่น กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ ซองสุวรรณ ลาวพัฒนาวิ่งรูดค่ะ วิ่งรูดมื้อนี้เพิ่นให้มา 7 กับ 9 สองตัวสี่หาง 73 75 93 95 เบิ้ล 77 99 ค่ะ สามตัวสามหาง 793 795 779 วิ่งรูดนี่เด่น 9 รอง 7 เนาะค่ะ รองที่ 7 เด่น 9 ค่ะ สองตัวเน้นสองหาง 93 กับ 95 สามตัวสองหางค่ะ 793 795 แคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับซองสุวรรณเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทางเด้อค่ะพี่น้อง ไปต่อค่ะ ไปต่อเลขลับนางฟ้า หาเซียนดังค่ะคลิปนี้พี่น้อง เอฟซีอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ เข้ามาใน ผ่านมา มารับชมรับฟังทางช่องของเจ๊ตาเนาะค่ะ ทางช่องน้อยๆ ก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ เลขลับนางฟ้า 415 24 ที่ผ่านมา 44 ล่าง เพิ่นเข้าไปอยู่ค่ะ สองตัวเข้าหนึ่งตัวเนาะค่ะ เลขลับนางฟ้า บ่หลุดค่ะ ยังถือว่าเดินอยู่เนาะค่ะ เดินอยู่ สองตัวมาหนึ่งตัวเนาะ เลขลับนางฟ้าวันที่ 26 ค่ะ 26 มาไปใหม่ ลาวพัฒนาวิ่งรูดเพิ่นให้ 0 กับ 3 ค่ะ สองตัวสี่หาง 07 04 37 34 ค่ะ เบิ้ล 00 กับ 33 สามตัวสองหาง 037 034 003 วิ่งรูด รอง 0 เด่น 3 ค่ะ สองตัวนี้เน้นสองหาง 37 กับ 34 ค่ะ สามตัวเน้นสองหาง 037 037 034 แคปหน้าจอค่ะ ไผจะไปต่อมื้อแลงกับเลขลับนางฟ้าเนาะ 2 ทุ่มครึ่งค่ะ ลาวพัฒนา แคปหน้าจอไปลุ้นกันใหม่เนาะค่ะ มื้อใหม่ มื้อใหม่วันใหม่ไปต่อเนาะ ต่อไปเป็นของใคร เป็นของเลขมีที่มาค่ะ เลขมีที่มาเพิ่นก็หลุดไป วันที่ 24 เนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเลขมีที่มาค่ะ ที่แนวทางเพิ่นบ่ได้ บ่เข้าบ่เดินเนาะ บ่เป็นหยังค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุด เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เลขมีที่มา ไปใหม่ไปต่อมื้อนี้ มื้อนี้ไปใหม่วันที่ 26 เนาะค่ะ เลขมีที่มาค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 0 8 กับ 0 สองตัวสี่หาง 84 86 04 06 เบิ้ล 88 00 สามตัวสามหาง 804 086880 ค่ะ วิ่งรูดเพิ่นรอง 8 เด่น 0 ค่ะ เด่น 0 เน้นสองหางสองตัวค่ะ 04 06 สามตัวเน้นสองหางค่ะ 804 806 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มาเนาะ คลิปนี้ก็ขอกราบขอบคุณขอบคุณเอฟซีหลายๆ เด้อค่ะ ที่เข้ามารับชม รับฟังทางช่องของเจ๊ตาเนาะ แล้วก็มากดไลค์ มาคอมเมนต์ มากดแชร์ให้เจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ มื้อนี้ขอให้พี่น้องมีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ แล้วก็ขอให้โชคดี 2 ทุ่มครึ่งกับลาวพัฒนาเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ